오피스텔, 상가, 지식산업센터, 수익형 호텔, 생활형 숙박시설 이런 거에 많이 투자를 하셨는데, 시행사의 위임을 받고 분양만 대행을 해주거든요. 그러니까 분양을 많이 해야 자기들이 이익을 많이 가져가는 구조인 거예요. 그래서 사람들한테 계약금만 있으면 그냥 계약할 수 있다. 잔금은 나중에 가서 어차피 무이자 대출되고 중도금이 나중에 가서 보증금 받아서 치러도 되고, 아니면 그 사이에 더 비싼 가격으로 전매가 가능하기 때문에 그 분양 대금의 보통 10% 정도가 계약금이잖아요. 10% 정도인 계약금만 있으면 얼마든지 투자할 수 있고 이익을 남길 수 있다라는 식으로 광고를 많이 해서, 그때 그냥 한 몇천만 원, 한 천몇백만 원 정도 있는 돈으로 투자한다는 목적으로 덜컥 계약을 하신 분들이 많은데, 그렇게 해놓고 안녕하세요. CEO 저널 구독자 여러분, 저는 부동산 전문 변호사로 활동하고 있는 조세영 변호사라고 합니다. 저도 초기에는 초짜 변호사들은 이제 여러 가지 사건들을 경험을 해봐야 되니까 그냥 일반 민사사건, 이혼사건, 행정사건 가리지 않고 다 했었는데, 일반 민사사건을 하다 보니까 그 중에서 이제 부동산 사건들의 특징이 우리나라 국민분들이 자산의 대부분이 전세 보증금이거나 아니면 집 한 채 이런 경우들이 너무 많더라고요. 그래서 거기에서 문제가 생기면 인생이 막 뒤흔들리는 거예요. 단순히 대여금이나 공사대금이나 이런 부분에서는 겪지 않는 인생 전체가 흔들리는 문제가 부동산 문제더라고요. 그래서 이왕이면 그렇게 좀 큰 위기에 처하신 분들을 좀 도와드리는 일을 하면 좀 더 보람을 느끼지 않을까. 그리고 좀 서류도 복잡하고 일반인 분들이 이제 알기 좀 어려운 부분들이 많기 때문에 그래도 변호사가 좀 접근해서 이제 할 수 있는 활동 영역이 넓지 않을까 생각을 해서 부동산 전문으로 점점 일을 해 나가기 시작했고요. 지금도 다른 사건들도 하고 있습니다만 주로는 이제 부동산 관련된 사건들 위주로 하고 있습니다. 최근에 그러면 변호사님? 최근에는 이게 부동산 경기에 따라서 이제 사건의 성질이 조금씩 많이 나뉘는데요. 한참 부동산 상승기 때는 이제 오히려 집을 팔겠다고 한 사람들이 이제 팔고 나서 계약이 가격이 더 올라가잖아요. 그런 경우들이 생기니까, 팔았는데 며칠 지나니까 몇천만 원이 더 오른 거야. 그래서 계약을 해지하고 싶다. 이렇게 해서 오시는 분들이 되게 많아서 가계약금 돌려주는 문제 이런 거에 대해서 많이 했었고요. 근데 최근에는 이제 경기가 또 엄청 많이 갑자기 떨어졌잖아요. 그러다 보니까 어떤 문제가 가장 많냐면, 최근에는 이제 2021년 전후에서 그때는 아파트 규제가 너무 심해가지고 또 아파트도 너무 비싸진 때여서 이제 작은 돈으로 투자를 원하시는 분들이 아파트에 못 들어가는 상황이었어요. 그래서 어디에 투자를 많이 하셨냐면 분양 계약을 많이 하셨습니다. 오피스텔, 상가, 지식산업센터, 그리고 수익형 호텔, 생활형 분양시설, 생활형 숙박시설 이런 거에 많이 투자를 하셨는데, 이게 정상적으로 설명을 다 하고 분양을 하는 케이스도 많지만, 통상은 구조가 이제 분양 대행사라는 회사가 이 시행사의 위임을 받고 분양만 대행을 해주거든요. 그러니까 분양을 많이 해야 자기들이 이익을 많이 가져가는 구조인 거예요. 그래서 사람들한테 계약금만 있으면 그냥 계약할 수 있다. 잔금은 나중에 가서 어차피 무이자 대출되고 중도금이 나중에 가서 보증금 받아서 치러도 되고, 아니면 그 사이에 더 비싼 가격으로 전매가 가능하기 때문에 그 분양 대금의 보통 10% 정도가 계약금이잖아요. 10% 정도인 계약금만 있으면 얼마든지 투자할 수 있고 이익을 남길 수 있다라는 식으로 광고를 많이 해서, 그때 그냥 한 몇천만 원, 한 천몇백만 원 정도 있는 돈으로 투자한다는 목적으로 덜컥 계약을 하신 분들이 많은데, 그렇게 해놓고 시일이 많이 지나서 이제 잊어버리고 있었는데, 지금 그리고 한 2023년부터 잔금일 입주 시기가 다가온 거예요. 근데 그때 이제 전세 맞춰보려고 하니까 보증금이 한 8천만 원을 맞춰줄 수 있다고 했는데 5천도 안 되다거나 그런 일이 벌어지고, 그러니까 잔금을 치를 돈도 없거니와 분양 대금 자체도 너무 높게 잡혀 있었어가지고 현재 시세로는 말도 안 되게 높게 잡혀 있는 경우가 많아서 감당이 안 되시는 거죠. 그리고 애초에 설명드렸던 부분이랑 너무 다른 부분도 있고, 그래서 이게 허위 가장 광고 때문에 내가 계약을 잘못한 것 같은데 이제 와서 좀 해지할 수 있겠느냐, 그런 자문이나 상담, 소송도 많이 하고 있고요.
네, 전세 사기나 뭐 임대차 3법에 관련된 소송은 당연히 많이 진행하고 있습니다. 전세 사기 같은 경우도 네, 피해자분들도 오시고, 그리고 전세 사기인 줄 모르고 이제 그냥 계약만 중개했던 중개사 분들도 요즘은 소송을 많이 당해요. 저희가 소송을 제기도 하기도 하고 당하기도 하고 그런 분들을 이제 진짜 뭐 사기에 가담한 사람들은 당연히 처벌을 받고 책임을 져야겠지만 전혀 모른 채로 또 거기에 들어가신 분들도 있고 전 집주인이 소송에 휘말리는 경우도 있고 그런 경우들 여러 가지 케이스들을 저희가 맡아 진행하고 있습니다. 일단은 뭐 계약하기 전이라면은 보증보험 너무 계속 강조하는데 그게 안 되는 물건은 이제 와서는 좀 빌라나 이런 것은 좀 계약 안 하시길 권해드리는 편인데 이게 많이 좁아져가지고 저희 사무실에 오시는 분들도 전세 보증보험 되는 데가 많이 없어요 라고 하시더라고요. 근데 그럼에도 불구하고 목돈을 넣으실 것 같으면 보증보험 안 되면 굳이 전세로 들어가셔야 될까 저는 좀 말리고 싶어요. 빌라나 일반 뭐 다세대 연립주택 같은 경우에는 그게 또 넘어질 수도 있는 건데 그래서 보증보험 꼭 가입하셔라. 가입 가능한 물건만 소개받고 가입하시는 게 중요하고 그리고 뭐 기본 중에 기본이지만 확정일자, 전입신고 이거 의외로 제때 안 해가지고 며칠 차이로 막 엄청 손해보시는 분들도 계시거든요. 이거 반드시 챙겨서 하셔야 되고 그리고 다가구 같은 경우에는 호실이 나뉘어져 있긴 하거든요. 101호, 102호 이렇게 나뉘어져 있긴 하는데 등기를 떼보면 건물 등기부가 하나밖에 없어요. 다세대는 101호 따로 102호 따로 이렇게 따로 있는데 다가구는 뭐가 문제냐면 등기부에는 근저당권만 나오지 내 호실보다 더 앞선 호실이 나보다 먼저 더 들어와 살고 있었을 거 아니에요. 다른 호실들은. 그 앞선 호실들에 걸려있는 보증금이 얼마인지가 등기부에 안 나온단 말이죠. 그래서 이 부분을 반드시 확인하셔야 돼요. 그걸 공인중개사한테도 확인해달라고 하고 그 중개 설명 확인서에도 그걸 써달라라고 해서 나중에 그 부분이 문제가 되면 중개사에게도 책임을 물을 수 있도록 확실하게 확인을 하시는 게 중요하고 또 집주인이 신탁사로 돼 있는 경우가 있어요. 뭐뭐뭐뭐 자산신탁. 그런 경우에 건물주가 나타나서 이게 신탁이 돼 있긴 하지만 실제로 건물주는 나다 하면서 자기랑 계약하자고 하는 경우들이 있거든요. 근데 그거가 맞는 경우도 있지만 아닌 경우도 많아요. 왜냐면 신탁 관계이긴 하지만 어쨌든 등기상 소유자는 신탁회사이기 때문에 그 회사의 동의를 받고 진행해야만 유효한 전세가 되고 그냥 말만 믿고 전 집주인으로 되어 있는 건물주랑 계약을 하면 보증금 한 푼도 못 돌려받는 경우가 생길 수도 있습니다. 그래서 신탁 등기된 집은 더 꼼꼼하게 알아보시거나 계약을 안 하시거나 하시는 게 좋을 것 같고요. 뭐 하나하나 말씀드리자면 너무 길지만 뭐 그런 부분들을 확인하다가 뭔가 찝찝하다. 그러면 일단은 멈추고 전문가 상담을 먼저 받아보시는 게 좋을 것 같습니다. 네. 네. 근데 그게 많이 좁아졌어요. 왜냐면 허그라고 주택도시보증공사인데 여기서 이제 서울보증보험도 하긴 하는데 일단 허그에서 제일 많이 하는데요. 여기에 지금 적자가 장난이 아니에요. 그 전세 사기가 워낙 많이 터져가지고 이제 대의변제하는 건이 너무 많아가지고 그래서 아마 요건이 좀 더 까다로워지고 있지 않나 싶긴 한데 그럴 거면 그냥 그런 전세 물건도 잘 없고 그럴 거면 차라리 당장은 손해더라도 월세로 들어가시는 게 나아요. 그냥 보증금 적은. 그러면 나중에 잃을 돈이 적잖아요. 보증금이 적으니까. 네. 전세 대출까지 끌어가지고 보통 전세 대출 엄청 많이 받아서 들어가는데 그게 나중에 날아가게 되는 상황이 되면 진짜 막 인생에 한 2, 3년 날아가거든요. 그러니까 그렇게 할 바에야 차라리 월세를 감당을 하시고 그 월세만큼 손해를 보는 게 낫다. 권해드려요. 혹시 수도권은 그냥 대부분 많이 그냥 지역 불문하고 있고 이게 아무래도 그냥 일반적인 세대가 많은 아파트의 경우는 이런 일이 잘 없으니까 빌라가 많은 동네 뭐 강서구 화곡동이 대표적이고 인천 미추홀구 이런 데가 엄청 많았고 뭐 평택 뭐 수도권 지역은 거의 다 있을 수 있습니다. 그게 꼭 대규모로 뭐 몇천 채씩 일어나는 게 뉴스에 날 뿐이지
사실 한두 호실에도 전세 사기라는 구조는 있을 수 있거든요. 꼭 많이 당해야 전세 사기가 아니에요. 한두 명한테도 사기가 일어날 수 있기 때문에 그런 건 뭐 어디든지, 뭐 강남도 빌라의 경우에 갑자기 가격이 확 떨어지면 이게 사기인지 깡통 전세인지 구분이 좀 애매한 경우도 생기거든요. 그래서 그런 부분들, 뭐 지역을 불문한다 이렇게 보시면 될 것 같아요. 그러면 일단 문제가 일어나면은 뛰어 올라가시면 안 돼요. 그러니까 직접 찾아가시는 건 좋은 방법이 아니에요. 왜냐하면 어떤 과정으로 소송이 진행될 수가 있는지 궁금합니다. 일단 먼저 드려야 될 말씀이, 건설 규제를 조금 빡빡하게 해가지고 사실은 층간소음이 좀 덜 하도록 집을 짓는 게 제일 중요할 것 같아요. 집 자체가 조금만 생활소음만 일으켜도 아래층이 불편할 정도라면 사실 집에 문제가 있는 것이고, 뭐 이게 양날의 검인 게 너무 또 규제를 심하게 하면 건설 경기가 떨어지는 부분이 있는 것이고, 또 너무 또 나이브하게 하면은 이제 또 직접 들어와 사시는 입주자분들이 고통을 받는 것이고, 그래서 적정한 선을 찾아야 되는데, 일단 문제가 일어나면은 뭐 1단계는 그거죠. 관리사무실에 얘기하는 건데, 그게 뭐 그냥 얘기하셔라가 아니라 법에 정해져 있어요. 그래서 관리사무실이 중재 역할을 할 수 있도록 법에 정해져 있습니다. 그래서 일단은 관리사무실에 알리고, 그 알렸다는 것도 뭐 어떻게든 증거로 남겨놓으면 좋고요. 그리고 그러니까 뛰어 올라가시면 안 돼요. 그러니까 직접 찾아가시는 건 좋은 방법이 아니에요. 왜냐하면 그걸로 인해서 2차적인 분쟁이 발생할 확률이 굉장히 높아요. 일단 대화를 통해서 잘 해결을 하면 사실 제일 좋겠지만은, 대부분 잘 안 되고 감정만 상하고, 그렇게 되면 왜 우리 집에 찾아왔냐, 뭐 주거 침입으로 고소하겠다, 뭐 협박으로 고소하겠다, 뭐 조금이라도 마찰이 있으면 폭행으로 고소하겠다, 이렇게 될 수 있거든요. 그래서 그 전에 또 한번 주거 침입이라는 게 범위가 생각보다 넓어요. 그러니까 범죄의 의도가 없으면, 남의 집 안까지만 안 들어가면 그냥 내가 쭉 계단 운동을 하느라고 남의 집 앞 갈 수 있잖아요. 그러면 그건 주거 침입이 아닌데, 어떤 침입의 의도를 가지고 남의 집 문 앞에 가는 것도 주거 침입이에요. 그러니까 넓게 보면, 예를 들어서 어떤 사람을 위해를 가해야지라는 목적을 가지고 아파트 단지 안에만 들어와도 주거 침입이라는 판례가 있거든요. 그래서 주거 침입의 범위가 넓기 때문에 그 고의에 따라서 노크해서 문 열어라 라고 하는 정도로도 주거 침입죄로 처벌받을 수도 있습니다. 그래서 좀 그게 일반인분들이 생각하는 주거 침입이라는 게 꼭 문을 따고 들어가서 이렇게 침입을 해야만 이루어지는 게 아니라서, 그러니까 그런 리스크를 굳이 안 가지는 게 좋은 거죠. 왜냐면 나는 피해자잖아요. 아래층은 나는 위에 이런 행위로 인해서 고통받은 피해자인데, 그런 일이 일어나면 이제 거꾸로 내가 가해자로 둔갑이 되면서 쟁점이 막 흐려지게 되는 거라서 권해드리지 않고요. 그 다음 스텝으로는 뭐 당연히 관리실에서 해결이 안 되면 이 외부 기관들이 있어요. 그 기관들은 뭐 공동주택 분쟁조정위원회라는 것들이 있고요. 이게 중앙위원회도 있고 지방위원회도 있어서 여기에도 민원을 제기하실 수 있고요. 제일 유명한 건 이제 층간소음 이웃사이 센터라는 센터가 별도로 있습니다. 그래서 거기에 이제 도움을 요청을 하시면 일단 전화 상담부터 하고 방문 상담 일정을 정해요. 그래서 피해 세대부터 먼저 방문 상담을 하고, 가해 세대 쪽에도 공문을 보내요. 그러니까 우리가 언제 이제 이러이러한 피해가 접수가 돼서 한번 방문 상담을 하고 싶다. 그래서 가해 세대라고 불리는 이제 위층에도 연락이 되면 그쪽도 잘 얘기가 되면은 이렇게 중재가 되는 것이고, 그쪽에서 절대 나는 원하지 않는다라고 하면 피해 세대만 대상으로 상담이 진행되고요. 그 상담 과정에서 해결이 안 되면 직접 그 데시벨 측정할 수 있는 기기를 들고 와요. 들고 와서 소음 측정을 해줍니다. 이게 왜 중요하냐면, 이게 개인적으로 소음 측정하는 거면 확실하게 이 층간소음으로 인한 측정인지가 불분명할 수가 있어요. 그래서 나중에 소송을 할 때, 이 다음 단계가 이제 소송인데, 민사소송을 할 때 증거를 내야 되잖아요. 근데 층간소음 이웃사이 센터에서 나와서 이제 층간소음 측정을 했다. 이거는 아주 공적인 자료가 되거든요. 그래서 그러니까 이 중재를 원해서라도 여기 센터에 연락해 볼 필요가 있고, 소송을 준비하는 과정으로라도 연락할 필요가 있고요. 그렇게 하고, 여기서 중재가 되면은 어떤 결정이 서로 간에, 중재라는 건 사실은 서로 오케이 해야 되는 거거든요. 그래서
그렇게 돼서 중지가 되면은 일단락이 되는 것이고, 여기서도 안 되면 민사소송을 가는데, 이게 참 증거를 제출하는 게 쉽지가 않아요. 그러니까 층간소음의 증거라는 게 뭐 매일매일 측정하면서 할 수는 없다 보니까 지속적으로 내가 문제 제기를 했었다. 그리고 이 사실을 나뿐만이 아니라 우리 이웃들도 알고 있다. 그리고 관리사무실에서도 이 사실을 충분히 인지하고 있다. 이런 진술이나 이런 것도 다 증거가 되거든요. 그래서 그런 것들도 다 모아서 민사소송 제기할 수 있고요. 금액이 막 속 시원하진 않아요. 통상 한 1,000만 원 내외에 뭐 많이 나와봤자 뭐 진짜 심하고 악질적인 경우에는 몇 천만 원 나오는 경우도 있는데, 그래도 일단은 소장이 가면 아주 많은 퍼센테이지가 좀 조용해져요. 왜냐면 이게 한 번 소송을 걸어서 조금이라도 500만 원이라도 일단 받잖아요. 그러고 나면 다음번에 또 지속되는 부분은 더 상습으로 보는 거예요. 그래서 그런 효과가 있기 때문에 이게 아무래도 개인이 찾아가서 똑똑해서 따지는 것보다는 공문이 날아오고 소장이 날아오고 뭐 이웃사회 센터에 있는 그런 공적인 일을 하시는 분들이 연락이 가고 이런 게 다 영향을 미치거든요. 사실 아래층 분들이 가장 원하는 거는 그동안 받았던 피해에 대한 뭐 보상도 물론 있겠지만 앞으로 좀 안 그랬으면 좋겠다는 거거든요. 그래서 그 역할은 충분히 해줄 수 있지 않겠나. 그러니까 아무것도 안 하시는 것보다는 지속적으로 어떤 공적인 기관에 민원 제기도 하고 소장도 내고 그런 절차를 밟음으로써 위층에게 계속해서 경고를 주면 정말 약간 빌런 같은 몇몇 분을 제외하고는 뭔가 해결점이 찾아집니다. 그래서 뉴스에 나오는 진짜 이상한 케이스들은 뉴스에 나오는 거고요. 그래도 해결이 되는 경우들이 꽤 많아요. 한 가지만 더 궁금하면 그 최근에도 그래 뭐 고무망치 같은 것도 네. 하고 우퍼 스피커 달아라. 예, 근데 그거 되게 조심하셔야 돼요. 그러니까 그거를 들키지 않아야 돼. 예. 그런 증거가 잡히면 그거는 완전히 고의적인 거잖아요. 그러니까 위층의 소음은 일부러 막 방방 뛰고 위에서 막 뭐 스케이트를 타고 이러지 않는 이상은 생활소음이라 그래서 어느 정도 감가를 해줘요. 손해배상에 있어서. 왜냐면 생활을 하다가 내가 좀 부주의했다는 건데 아래층에서 의도적으로 공무원취지를 두드리거나 우퍼 스피커를 설치하는 행위는 고의적으로 위층을 괴롭히겠다는 거잖아요. 성질이 다른 거예요. 그래서 아래층에게 오히려 뭐 손해배상을 이만큼 해라 라든지 아니면 형사처벌까지 받을 수도 있어요. 네, 심하면 그거는 손해배상이 나온 케이스도 있습니다. 거의 한 2천 몇백만 원 나온 케이스도 있고요. 그러니까 그거는 물론 그렇게 해서 상대방을 괴롭혀서 너도 한번 당해봐라 서로 역지사지해서 한번 해결해 보자라는 건 가능한데 글쎄요, 그거에 끝까지 가면 아주 손해를 볼 수 있는 포인트가 될 수도 있어요. 근데 그거는 뭐 그런 리스크를 감수하고도 내가 죽을 것 같으니까 무조건 하겠다 하시면 말릴 방법은 없는데 네, 별의별 케이스가 다 있더라고요. 예전에 전세가 막 오르고 전세 물건 없을 때는 그런 거 안 해줬거든요. 근데 요즘은 뭐 세입자 구하기 어려우니까 역전세라 가지고 근데 그 틈을 또 파고들어서 또 사기꾼들이 활개를 치니까 잘 보셔야죠. 놓치지 말아야 될 그런 팁들 주의사항. 뭐 아까 말씀드린 대로 보증보험 가입이 엄청 중요하거든요. 그리고 대출을 일으켜서 전세 보증금을 마련하는 경우가 되게 많잖아요. 근데 이 두 개 다 계약서를 작성한 다음에 신청하는 거예요. 그쵸? 계약서가 있어야 보증보험 가입도 신청할 수 있고 계약서가 있어야 보증금 대출 신청도 할 수가 있어요. 근데 어떤 사유든지 여러 가지 사유로 그게 안 될 수가 있어요. 계약을 하고 나서. 그러면 계약금을 못 돌려받는 케이스가 생기는 거죠. 나는 보증보험 가입할 수 있는 집을 계약했는데 보험 가입이 안 된다든지 아니면 대출을 일으켜서 보증금을 마련하려고 했는데 갑자기 뭐 내가 몰랐던 어떤 사유로 대출이 안 일어난다든지 그러면 이미 계약은 했고 계약하면서 계약금은 내잖아요. 그럼 계약금을 잃어버릴 수가 있거든요. 그래서 특이하게 꼭 그걸 써놓으셔야 돼요. 특이하게 이 계약은 허그 보증보험 가입을 전제로 한 계약이며 계약 이후에 뭐 어떠한 사유로든 보증보험 가입이 안 되는 경우에는 임차인은 계약을 해지할 수 있고 임대인은 임차인에게 기지급받은 계약금과 보증금을 돌려준다. 이런 특약이 있으면 돌려받을 수 있어요.
이 특약이 없을 때는 그게 계약서에 기재가 안 됐기 때문에 구두로 그렇게 말했다고 하더라도 확실한 녹음이나 이런 게 없는 경우에는 계약금을 돌려줄 사유가 안 될 수도 있고요. 되게 어려워질 수 있습니다. 대출도 마찬가지예요. 보증금 마련은 대출을 받아서 하기로 하며 뭐 어떠한 사유로든 보증금 대출이 일어나지 않았을 때는 계약을 해지할 수 있고 계약금은 돌려준다. 이런 특약을 꼭 써놓으시기 바랍니다. 그런 경우도 있었어요. 예를 들어서 나는 국민은행 대출을 알아봤단 말이에요. 그래서 금리가 있잖아요. 그래서 국민은행에서 해주는 이 금리 얼마짜리 뭐 디딤돌 대출이든 뭐든 안전 대출이든 뭐 대출의 여러 가지 종류가 있잖아요. 그 대출을 받아서 나는 이 정도 이자를 감당할 수 있으니까 계약을 체결하려고 했는데 막상 계약 체결을 하고 보니 계약서를 내보니 국민은행 안 된다는 거예요. 근데 제2금융권은 돼. 저축은행이나 이런 데는 될 수도 있잖아요. 근데 그건 금리가 너무 세. 근데 나는 계약을 안 하고 싶잖아요. 근데 거기에다 그냥 전세 대출이 안 될 경우에 계약 해지할 수 있다. 그러면 집주인은 뭐라 그러냐면 전세 대출 되잖아. 여기 무슨 저축은행에서 되잖아. 왜 안 돼? 내가 알아봐 줄게. 근데 나는 그 대출 말고 내가 원래 생각했던 그 금리 낮은 그 대출을 하고 싶다. 그러면 거기서 또 다툼이 일어날 수 있거든요. 그러니까 그럴 거면 구체적으로 쓰시는 게 좋아요. 무슨 은행, 무슨 디딤돌 대출. 이렇게 완전히 그 대출 상품의 이름까지 기재하시는 것도 나쁘진 않아요. 그러면 집주인 쪽에서 싫어할 수는 있겠죠. 근데 요즘 전세 잘 안 나가서 요즘은 임차인분들이 갑이에요. 예전에 전세가 막 오르고 전세 물건 없을 때는 그런 거 안 해줬거든요. 근데 요즘은 뭐 세입자 구하기 어려우니까 역전세라 가지고. 근데 그 틈을 또 파고들어서 또 사기꾼들이 활개를 치니까 잘 보셔야죠. 전세 들어가는 구조가 그거 아시죠? 전세라는 게 전 세계에서 우리나라만 거의 유일하게 활성화돼 있어요. 굉장히 이상한 제도예요. 그러니까 물론 예전에는 되게 좋은 제도였어요. 우리나라가 고도의 성장기로 갈 때 세입자분들은 그러니까 월세라는 걸 안 내, 렌트비를 안 내고 내가 목돈을 다시 찾아와서 그 돈에다가 내 돈을 보태서 나중에 내 집 마련을 할 수 있는 목돈 마련의 장치가 된 것이고, 집주인 입장에서는 고리였으니까 그때는 이자를 이렇게 받음으로써 월세를 대신하고 이 목돈을 또 어딘가 그 기간 동안 투자할 수 있는 좋은 상품이었는데, 이게 결국은 보증금 누가 갖고 있어요? 은행이 갖고 있어요? 정부가 갖고 있어요? 누가 갖고 있어요? 개인이 갖고 있잖아요. 개인 집주인이 갖고 있는 거잖아요. 그러니까 개인 간에 돈거래하는 거예요, 결국은. 그래서 국가에서 그걸 보장해주기 위해서 주택임대차 보호법도 있고 여러 가지 안전장치를 마련해 놨지만 아예 근본적으로 따져보면 한계가 있을 수밖에 없다는 거죠. 돈을 법원이 맡아놓는 게 아니고 은행에 맡아놓는 게 아니고 정부가 맡아놓는 게 아니니까. 개인이 안 돌려주게 되면 사고예요. 그죠? 그러니까 그런 리스크를 안고 가는 거예요. 그래서 전세가율을 꼭 보라고 말씀을 드리는 게, 2억짜리 집에 2억짜리 전세 들어가는 분들이 되게 많았어요. 2억 1,000짜리 전세 들어가는 분들도 있었어요. 당연히 돌려받을 수 있다고 생각하고. 상승기에는 가능하죠. 왜냐면 다음에 오시는 분들이 3억에 들어오거든. 그러니까 내 돈 2억 1,000은 찾아올 수 있는데, 이게 뚝 떨어지면은 이 집 자체가 1억 5천이 돼버리면 못 찾아오는 거예요. 그게 전세예요. 그러니까 전세는 당연히 돌려받을 수 있는 거 아니야? 라고 접근하시면 안 돼요. 못 돌려받을 수도 있는 돈이다. 그렇다면 이 집이 내 보증금을 지켜줄 수 있는 집이냐? 이거 살펴보셔야 되는 거죠. 정말 이게 어렵네요. 이게 앞으로 전세는 계속 있을 거로 전망이 되긴 하는데. 전세 많이 없어지긴 했어요. 특히나 빌라 이런 쪽은 선호를 안 하시니까. 아파트 같은 경우에는 아파트는 일단 전세가율이 낮아요. 한 60%, 70% 잘 안 넘죠. 일반 아파트 같은 경우에는. 10억짜리 집이면 전세가 보통 한 5, 6억 하잖아요. 근데 빌라는 특이하게 그렇게 구성이 돼 있기 때문에 그런 거가 자꾸 안 들어가면 점점점 전세 보증금이 낮아질 수도 있지 않을까 싶습니다. 네, 근데 전세 만기가 다 될 때까지 계시지 마시고, 법에 따르면은 전세 만기가 있잖아요. 그때로부터 6개월에서 2개월 사이, 요 4개월 기간 동안 내가 계약갱신을 해서 더 살지 아니면 나갈지를 통지할 수 있는 기간이에요. 그러니까
만기로부터 6개월 전이다. 만약에 이사를 가실 계획이 미리 있으시다면 만기로부터 6개월이 딱 되는 날 집주인한테 연락하시는 게 좋을 것 같아요. 그래서 나는 만기에 나갈 겁니다 라는 걸 문자든 내용증명이든 정확히 통지를 하시고, 집주인 쪽에서 오케이 내가 세입자 알아보고 바로 내주겠다 라고 나오면 사실 기다리시면 되는 건데, 갑자기 보니까 집주인이 바뀌어 있고 집주인이라는 사람 연락이 안 되고, 그러면 그때 문제가 쎄하다 느낌이 쎄한 느낌이 온다 그러면 일단은 계약서와 등기부등본 정도를 가지고 바로 변호사 상담 받으세요. 그러면 그 단계에서라도 뭔가 취할 수 있는 부분이 생겨요. 왜냐면 내가 집주인이 이것도 엄청 긴데 짧게 할게요. 집주인이 바뀌었다는 사실을 알게 된 날로부터 빠른 시일 내에 문제를 제기를 하면 전 집주인한테 보증금을 받아 나올 수 있는 제도가 있어요. 근데 그거를 내가 등기부를 떼본 지 6개월이 지났어. 1년이 지났어. 그러면 그거 못해요. 그러니까 뭔가 쎄하다. 그러면 이제 상담부터 받아보시는 게 좋겠습니다. 부동산 전문가의 상담을 받아보셔야 내가 만기가 돼서 이런 걸 하면 되는구나 라고 알거나, 아니면 지금이라도 뭘 할 수 있구나 라는 걸 아시게 되면 시기를 놓쳐서 내가 내 권리 못 지키는 일은 없을 거예요. 네. 이거 잘 모르시는데, 그러니까 일단 제일 돈 아끼는 방법은 뭔가 찝찝한 구석이 있으면 유료 상담이더라도 그 상담비 해봤자 진짜 비싸봤자 10몇만 원 정도밖에 안 할 거예요. 제가 다른 변호사님들 어떻게 받는지 모르지만 그거 내고 내 돈 막 1억 2억을 지킬 수 있는 기회가 있는데, 그걸 안 하시게 되면은 괜찮다더라 그냥 주변 친구한테 물어보고 하시면 큰 코 다칠 수 있다. 것들을 어떻게 따져봐야 되는지. 일단 등기부를 떼면 등기부는 표제부, 갑구, 을구 이렇게 나뉘어져 있거든요. 근데 표제부는 사실 크게 신경 쓸 건 없어요. 내가 들어가는 그 집이 맞는지, 그 호실이 맞는지만 확인하시면 되고, 그리고 그 소유자, 그러니까 갑구는 소유자가 나오거든요. 그러면 내가 만약에 전세로 들어간다. 그러면 그 집주인이 맞는지를 확인하셔야 돼요. 그래서 계약 당일에 등기부에 나와 있는 이 이름이랑 나온 사람이 가지고 온 신분증의 이름이랑 동일한지, 생년월일이 같은지를 확인하실 필요가 있고, 그리고 아주 드물게 그 신분증도 도용하거나 뭐 위조되거나 잃어버린 걸 어디서 주웠거나 할 수도 있기 때문에 그 신분증을 확인할 방법이 있어요. 운전면허증이랑 주민등록증을 실제인지 확인을 할 수가 있어요. 정부24 홈페이지나 경찰청 홈페이지에서 확인하시면 되고, 그래서 그 집주인의 신분증을 뭐 사진 찍어 두시거나 복사해달라 그래서 하나 가지고 있는 게 좋고요. 근데 또 이 갑구에 만약에 소유자가 한 명인 경우가 제일 많지만 뭐 부부 공동 명의로 돼 있거나 뭐 형제가 여러 명에서 가지고 있을 수도 있단 말이에요. 그런 경우에는 한 명만 보통 나오거든요. 집주인이 2명이라고 해서 2명이 같이 나오는 경우는 잘 없어요. 그러면 2분의 1 지분자와 계약을 하더라도 나머지 2분의 1 지분자도 이걸 허락을 했는지 확인하는 위임장을 꼭 받아두셔야 됩니다. 그리고 근데 이제 갑구에 뭐 가처분, 가압류, 압류, 뭐 경매 이런 게 갑구에 나와요. 이런 게 있다. 그럼 일단 멈춰야 돼. 이게 뭔지 모르잖아요. 저도 헷갈리는 게 그런 부분들이에요. 그러니까 그때는 계약서를 쓰시면 안 되고, 등기부 받는데 앞에 뭐가 모르는 권리 설정이 돼 있어. 일단 스탑. 그리고 그것에 대해서 가까운 변호사 사무실이든 어디 가서 물어보시고, 이게 내가 리스크가 있는 권리 관계다 하면 거기에는 전세 계약하면 안 돼요. 매매 계약도 마찬가지고. 그리고 을구가 제일 문제가 크거든요. 우리가 흔히 말하는 이제 은행 대출 받으면 걸리는 근저당권. 이게 을구인데, 근저당이 얼마 있는지, 채권 최고액이 얼마인지 확인하시고, 근데 집주인들이 이렇게 얘기하는 경우가 있어요. 공인중개사가 채권 최고액이 1억 걸려 있어요. 이 집이 2억짜리야. 그리고 내가 보증금 1억 5천에 들어가요. 그럼 이게 안전하지 않잖아요. 집이 2억인데 1억을 빼면 1억밖에 안 남고, 보통 2억짜리 집이 전세 넘어가면, 경매 넘어가면은 2억보다 확 떨어진단 말이에요. 70, 80% 이상은 확 떨어진단 말이에요. 그러면 1억 걸려있는 집에 원래는 1억 5천짜리 보증금으로 들어가면 안 돼요. 근데 어떤 얘기를 하냐면, 여기에는 1억이 표시돼 있지만 집주인이 빚을 많이 갚아서 여기 2천만 원밖에 안 남아 있어요.
그리고 그거를 은행에서 확인시켜 줄 수 있습니다. 이제 남은 대출 잔액이 2천만 원 남아있다. 그러니까 걱정 안 하시고 1억 5천으로 들어오셔도 경매 넘어가면 2천만 원만 떼어가고 나머지 돈이 있을 거니까 보증금 지킬 수 있어요 라고 설명을 해준단 말이에요. 근데 그렇게 하면 안 돼요. 그냥 근저당권이라는 거는 언제든지 채권 최고액만큼 늘어갈 수도 있고 줄어들 수도 있는 게 근저당권이에요. 마이너스 통장 같은 거란 말이에요. 그래서 채권 최고액이 1억이란 부분이 안 바뀌면 내가 보증금 내고 들어간 다음에 전입신고 확정할 일자 받은 다음에 만약에 집주인이 2천만 원 있던 게 맞았어. 그 당시에는 하기가 아니었어. 근데 나중에 집주인이 돈이 필요해서 8천만 원을 더 빌리게 되면 은행의 채권이 1억이 되잖아요. 그 1억이 나보다 앞서게 돼요. 선순위예요. 근저당이 걸린 그 날짜를 기준으로 보기 때문에. 그래서 만약에 그렇게 설명을 들었다면 그러면 근저당권 등기를 다시 해주세요. 변경 등기를 해주세요. 채권 최고액이 2천만 원으로 되어 있는 등기를 다시 해주면 내가 계약을 하겠다. 그러니까 그걸 전제로 계약을 하시던가 아니면 안 하셔야 돼요. 그러니까 이거 잘 모르시는데, 그러니까 일단 제일 돈 아끼는 방법은 뭔가 찝찝한 구석이 있으면 유료 상담이더라도 그 상담비 해봤자 진짜 비싸봤자 10몇만 원 정도밖에 안 할 거예요. 제가 다른 변호사님들 어떻게 받는지 모르지만 그거 내고 내 돈 막 1억 2억을 지킬 수 있는 기회가 있는데 그걸 안 하시게 되면은 괜찮다더라 그냥 주변 친구한테 물어보고 하시면 큰 코 다칠 수 있다 라고 말씀을 드리고 싶습니다. 그래서 그게 이제 등기부 보는 법이고, 등기부는 꼭 직접 인터넷 등기소 들어가서 발급받으시는 게 중요하고요. 왜냐면 남이 떼준 거는 말소된 부분 지우고 보여줄 수도 있고, 그리고 한 달 전에 뗐던 거를 지금 뗀 것처럼 막 보여줄 수도 있고, 뭔가 조작이 가능해요. 그래서 직접 발급받아 보시면 되고, 그 외에도 뭐 건축물 대장이나 그런 거 떼보시면 좋은데, 그런 부분들을 막 힘들다고 생각하지 마시고, 이게 사실은 저의 욕심 같아서는 이거는 전 대학의 1학년 공통 교양 과목으로 해야 되지 않나 라고 생각될 정도로 되게 큰 부분인데, 이제 그거 아름아름 알아가잖아요, 우리의 현실은. 그래서 이걸 알아가는 과정이 어차피 나중에 또 엄청 부자가 되시고 자산가가 되실 것 같으면 임대인이 되실 수도 있고 전물주가 되실 수도 있고 그렇게 될 수 있는데, 결국은 인생 공부다 생각하고 찬찬히 해보시면 또 나름 재밌고, 그래서 잘 알아보시는 분들은 변호사만큼 잘 아시는 분들도 많이 계시고 그렇습니다. 요즘 다 뭐 인터넷에 워낙 정보가 많으니까요. 그럼 이거는 약간 엄청 많은데, 최근에 제가 제일 어이없었던 게, 이게 아까 전세인데 이것도 집주인분이 저희 의뢰인이었었어요. 거꾸로. 근데 전세 대출을 받아서 이렇게 전세 보증금을 내게 되면 대출받은 은행에서 바로 집주인한테 돈을 주거든요. 그 대출 받은 만큼은. 그리고 나중에 이 세입자가 나갈 때도 그 질권 설정을 해놓거나 채권 양도를 해놔요. 그 부분에 대해서는. 그래서 그 부분은 다시 은행으로 돌려줘야 돼요. 집주인은. 근데 이 집주인분이 임대를 처음 해보시는 분이었어요. 집도 처음 사봤고 전세도 처음 놔보시는 분이어가지고 그냥 계약하고 돈 들어왔으니까 오케이 하고 2년이 지났어요. 2년 전이니까 잘 기억이 안 나고, 원래 은행에서 다 안내를 해줘요. 전화로도 안내해주고 우편으로도 안내해줘요. 끝날 때는 은행으로 돌려줘야 된다는 걸 안내를 해주는데 그걸 이제 2년이나 지났으니까 좀 까먹으셨나 봐요. 그리고 세입자가 갑자기 저 나가야 돼요 이렇게 된 거죠. 그래서 그런가 보다 하고 다음 세입자 이제 받아서 세입자가 찍어준 계좌로 보증금 전액을 다 줘버리신 거예요. 근데 보통은 문제가 안 생겨요. 왜냐면 이게 어쨌든 전세 대출이어도 이 세입자가 갚아야 되는 돈은 맞잖아요. 그래서 이 사람이 받아도 자기가 은행에 돈을 넣으면 아무 문제가 안 생겨요. 그건 은행에서 어쨌든 돈을 받았으니까. 근데 이 사람이 되게 독특한 사람이었던 게 거기에 안 갚고 자기 개인 용도로 써버린 거예요. 그래서 은행에서 연락이 온 거죠. 집주인한테. 우리 질권 설정 해놓은 부분 왜 돈 안 내냐. 우리 여기에다가 구상권 청구하고 여기 집에다가 압류하겠다 이렇게 된 거죠. 그래서 막 벌벌 떨면서 저희 사무실에 오셨는데 그 세입자한테 연락을 하니까 이 사람은 이미 이사를 나간 사람이잖아요. 뭐라고 하냐면 집주인 당신이 나한테 잘못 입금하는 바람에
내가 오히려 그거를 개인 용도로 쓰게 되는 빌미가 됐다. 그래서 나도 은행에 못 갖게 되는 채무자 신세가 됐으니 당신이 잘못한 거니까 당신이 책임져라. 이런 식으로 나오는 거예요. 말도 안 되잖아요. 자기가 돌려줘야 되는 돈인데. 그래서 모른 챔버네. 네, 근데 우리 당사자분이 너무 마음이 약하셔가지고 이거 어떡하냐고, 내 집 넘어가는 거냐, 그리고 다음 세입자도 난리가 난 거죠. 이게 만들러 간 거니까. 그래서 난리가 났는데, 그래서 아 이거 말이 안 통하네 해가지고 이제 형사 고소 하고, 이제 사기죄로 형사 고소하고 민사소송 같이 제기했어요. 그냥 바로. 그러면은 경찰에서 1, 2주 안에 연락이 가거든요. 그러니까 그렇게까지 할 줄은 몰랐나 봐요. 조금 쓰고 갚을 생각이었나 봐요. 다행히 물론 세입자가 아주 악질이고 이 사람이 뭐 먹고 죽을 애도 없다 이러면서 자기 자산 없는 자였으면 진짜 곤란할 뻔했는데, 다행히 이 사람이 그냥 일반 직장을 다니는 일반인이었고, 그래서 그 정도로 압박이 들어가니까 뭐 많이 진행되기 전에 그럼 감옥 갈 수도 있잖아요. 그러니까 은행에 돈을 갚더라고요. 그래서 해결을 했죠. 제일 어이가 없었어요. 그러니까 악덕 임대인도 많지만 악성 임차인도 진짜 많아요. 저는 오늘은 주택에 관련돼서만 말씀을 드렸는데, 상가 쪽으로 넘어가면 노답입니다, 정말. 상가는 임대인과 임차인의 전쟁이에요. 그런 것들부터 해서 뭐 거기서 파생되는 뭐 돈관계, 거기서 파생되는 형사사건, 여기서 사기나 횡령 같은 게 문제가 되니까. 상가 임대차 보호법도 임대인 분들도 잘 모르시는 경우들도 많고, 임차인 분들도 잘 몰라서 손해를 보시기도 하고, 그래서 그런 쪽도 제가 뭐 강의도 하고, 그렇게 하고 있습니다. 네, 감사합니다. 그럼 혹시 끝으로 제가 변호사여서 말씀드리는 것도 있지만, 통상적으로 그래요. 몸이 아프면은 그냥 약국에서 간단히 약 사 먹고 해결할 수 있는 경우도 있지만, 그래도 계속 아프면은 병원에 가보시는 게 당연한 것처럼, 일상생활을 하시면서 법률적인 문제에 봉착을 했을 때 이거 어떻게 해결해야 되지라는 부분을 도와주는 직업이 변호사입니다. 그래서 변호사한테 가면 뭔가 어렵고 비싸고 뭐 이런 선입견을 가지고 계시는데, 단순한 상담의 경우에는 사실 그 정도의 비용이 발생하지 않고요. 특히나 간단한 상담으로 막을 수 있었던, 예방이 가능했던 부분들이 이미 시일이 지나서 터지고 나서 오시면은 비용도 많이 들 뿐더러 해결도 잘 안 되는 경우들이 많아요. 그래서 그 부분이 너무 안타깝고, 뭐 가깝게는 뭐 사정이 정말 어렵다 그러면은 법률구조공단이나 각급 법원에서 운영하는 무료 상담 센터들도 있습니다. 그런 곳도 찾아보셔도 되고요. 그렇지 않다면은 가까운 일반 변호사 사무실 찾으셔서 이런 문제가 생겼는데 어떻게 해결하면 좋을까요? 라고 물어보시는 것에 주저하지 마시고 이제 상담을 받아보시는 쪽을 저는 추천을 드립니다. 저희 법무법인 로인도 주로 부동산, 그리고 임대차, 매매, 분양 이런 쪽으로 많이 담당을 하고 있고요. 관련된 상담, 자문, 소송 많이 진행하고 있으니까 필요하신 분들은 연락 주셔서 편하게 상담 받으실 수 있겠습니다.